드디어 오늘 너의 결혼식이네. 어떤 드레스를 골라야 할지 고민 많이 하더니 오늘 너의 모습은 무척이나 눈부시고 아름다워. 우리 고등학교 때 기억나? 부모님께 독서실 간다고 거짓말하고 편의점에서 수다도 떨고 평범한 것 같은 일상에서 너와 지난 시간이 정말 많더라. 세상에서 제일 아름다운 윤영아, 다시 한번 결혼 진심으로 축하해. 앞으로의 너의 결혼 생활에 행복만 가득하길 바랄게. Will never be enough to let you know. This love is the best thing I have found. Like a garden bursting through the ground. Every hope. 하지마. 결혼 축하하고 싸우지 말고 사랑하는 나의 딸 윤영아, 앞으로 행복하게 잘 살길 바란다. 사랑해요. 신랑 백현인 분은 아내가 화가 났을 경우 어떻게 하시겠습니까? 부모님과 모든 하객분들 앞에서 저희 두 사람은 다음과 같이 사약합니다. 우리는 서로를 배려하고 서로 함께하는 날들에 감사하며 작은 일상에서도 행복을 찾는 부부가 되겠습니다.